মাত্র 70,000 টেকা এল্টো এখান পাইলারায়, মাত্র 70,000। মাত্র 80,000 টেকা দিলে হোয়াইট কালারর এল্টোর মালিক আপনে। মাত্র 1 লাখ টেকা দিলে ইলা একটা হোয়াইট কালারর সুইফটর মালিক আপনে। মাত্র 1.5 লাখ টেকা দিলে ইলা এখান white colour Bolero আপনারা পাইলিতরা। মাত্র 80,000 টেকা দিলে ইলা এখান হোয়াইট কালারর এল্টোর মালিক আপনে। মাত্র 1.5 লাখ টেকা দিলে ইলা এখান বেলেনোর মালিক আপনে। মাত্র 13,000 রান করছে। মাত্র 1.5 লাখ টেকা দিলে ইলা এখান বলেরোর মালিক আপনে। মাত্র 1 লাখ টেকা দিলে হোয়াইট কালার ওয়াগনারর মালিক আপনে। আমি ইলা দাবড় মারার বাদে গাড়ি ফোন সেফা অই যায়, যারা শোরুমো যায় গাড়ি এখান দুখান সেফা করি আয়। মাত্র 1 লাখ টেকায় আপনে পাইলারা হোয়াইট কালারর এল্টো। মাত্র 1 লাখ টেকায় আপনারা সেলেরিও ভিএক্সআই পাইলিতরা। মাত্র 1 লাখ টেকা দিলে ইগনিসর মালিক আপনে। তো 800, এটাও বুকিং আছে। এটাও বুকিং? এগুলো বুকিং। মানে ভাই, আমি ভিডিও মারার বাদে অইনো মিলিয়ন, আর মিলিয়ন অওয়ার বাদে আপনার শোরুমো মানে গাড়ি খালি অই যায়, এরপরে তারা গাড়ি আনি কালেকশন করতে সময় 3 মাস সময় লাগি যায়। মানে শোরুমর তরফ থাকি আমি কংগ্রাচুলেশন জানাইয়ার যে একটা গাড়ি তারা আজকে মালিক অইতে পারছইন। ভাই তারা, আমার কামাল ভাই সাবরে কইমু, এই শোরুমর ওনার কিং মোটরর, তাইন চাবি তুলিয়া দিবা তারার আতো। তো আমরা আরো এখান আমরা ছোট মালিকরে দিবার চেষ্টা করিয়ার, দেখইন গামছা মাল্যদান করিয়ার। কিং মোটরর তরফ থাকি আমি জানে মাল্যদান করিয়ার। কংগ্রাচুলেশন ভাই, আপনারা আজকে নতুন একটা গাড়ির মালিক অইলা। ভাইরে তো আমি কইমু, কিং মোটরর ওনার আমার কামাল ভাই সাবে চাবি তুলিয়া দিবা আজকের এই গাড়িটা। এই সেই ভাইরাল মানে শোরুম, এখানো আমি ভিডিও মারার পরও মোটামুটি মিলিয়ন ভিউ যায়। আপনারা জানইন এই শোরুম যেটা আমি আগে ভিডিও দেখাই গেছি, যেগুলা কালেকশন আছলো এইগুলা কালেকশন কিন্তু মারার পরেও পুরা খালি অই গেছে। 2 মাসে দেখা গেছে গাড়ি তারার এখানো নাই, তারা কিন্তু গাড়ি স্টক করতে পাররা না। আজকে আবারও কিন্তু আমি আইছি হাইলাকান্দি, যেটা কিং মোটর আছে, দেখইন এখানো কিন্তু কিং মোটর লেখা আছে। এই শোরুমো কিন্তু আমি যখনও ভিডিও বানাই, পুরা শোরুম মানে একবারে খালি অই যায়। এরপরে কিন্তু তারা যে সময় মানে গাড়ি কালেকশন করাত লাগইন, তারার বাক্কা 2-3 মাস সময় লাগে। এখন কিন্তু আমার প্রায় 3 নম্বর বার এই শোরুমো ভিডিও বানানি। আমি অ্যাড্রেস দিয়া দেই, দেখইন আপনারা যদি আগলাপুর থাকি বা পাঁচগ্রাম থাকি আইন, বাইপাসো যেটা মুখ আছে লক্ষ্মীবন, এখান থাকি আপনারা আইলে মাত্র 200 মিটার আগে। আপনারা যদি হাইলাকান্দি টাউন থাকি আইন, তে মাত্র 3 কিলোমিটার আগে পাইবা। চলো আমি ভিতরে যাইমু গিয়া আপনারারে গাড়িগুলার যেগুলা কালেকশন আছে, আপনারা কোন ধরনর গাড়ি লাগে, আমরা অনেক সময় গাড়িগুলা আপনারা কমেন্ট করইন গাড়ি দেখার লাগিয়া, এবং অনেক কাস্টমারে গাড়ি কিনইন আমার ভিডিও দেখিয়া। আজকে সরাসরি আপনারারে গাড়িগুলা দেখার চেষ্টা করমু, কিতা কিতা গাড়ি আবারও তারা রিপ্রেজেন্ট করছইন, আমি আপনারারে দেখাই। চলইন, এখন আমরা কিন্তু ফাইনালি কিং মোটরর ভিতরে আইছি। এখন যেগুলা গাড়ি কালেকশন আছে ওগুলা আপনারারে তুলিয়া ধরিয়ার। আমার সামনে আছইন কামাল ভাই সাব, এই শোরুমর ওনার, আফজল ভাই সাবও আছইন, তারা দুইজন থাকইন এই শোরুমর ওনার। তো ভাই, আমরার যারা দর্শকে আগে ভিডিওগুলা দেখছইন, দেখিয়া যারা যারা গাড়ি নিয়া গেছইন, তারারে তো আমরা অভিনন্দন জানাই। আর যারা যারা বর্তমানে আবার গাড়ি লইতা চাইবা, কিতা কইবা আজকের ভিডিওতে? তারারে তো ওয়েলকাম জানাইমু। ওখানে সামনে যেহেতু দুর্গা পূজা আইছে, দুর্গা পূজার লাগি আমরা বিশেষ করি আপনেও আইছইন, ভালা অইছে। আর অফার একটাও রাখছি, বুঝছইন নি? দুর্গা পূজার সময় প্রত্যেক ফিরাও আমরা একটা অফার রাখি, এবারও রাখছি। এবার যেমন ধরেন ফুল ট্যাঙ্কি তেল আছে, লগে আপনার মানে মোবাইল একটাও থাকবো। ফাইনাল? ফাইনাল ইগুইন মানে ইগুইন আইলে পাইবা মোটামুটি আপনার ভিডিও দেখি আইন যদি। আপনার ভিডিও কওয়া লাগবো যেন আপনার ভিডিও দেখি আইছইন, নাইলে তো অফার সফার কিছু পাইতা না। ভিডিও দেখি মানে কইতে লাগবো চ্যানেলর নাম রয়্যাল 24 দেখি আইছি। রয়্যাল 24 দেখি আইলে মোটামুটি মোবাইল একটা পাইবা, আর লগে ফুল ট্যাঙ্কি তেল পাইবা। এখন মাত অইছে দুর্গা পূজার লাগি ইটা খালি অইবো। ও দুর্গা পূজার লাগি, পূজার পরে আবার ই অফার কিন্তু অইতো না। তো এখন আমরা আমরার দর্শকরে দেরি না করিয়া গাড়ি আমরা তাড়াতাড়ি মানে গাড়িগুলা কালেকশনগুলা দেখাইলাই। মানে গাড়িগুলা তো প্রথমে আমরা দেখাইলে বোলেরো থাকিয়া। জি, বোলেরো। আপনে কইয়া দেইন রেট কিলা, কত মডেলর গাড়ি? ইখান অইলো BS6-র 2021-র মডেল। ইটা যদি কেউ নেয় BS6 optional, কিন্তু full top model গাড়ি, ইগু যদি ফার্স্ট ওনার আছে, কেউ নিলে 770-এ নিতে পারবো। 7,70,000 আমি ফাইন্যান্স, নাম ট্রান্সফার সব কিছু আমি করাইয়া দিমু। ও রেটর মাঝে 7,70,000 অইবো। আর কেউ যদি ক্যাশ নিতে চায়? ক্যাশ নিলে আমরা ইখানো আইলে আরো নেগোশিয়েবল অইবো, মোটামুটি আরো যা পারি আমরা কমাইয়া দিমু। আর ফাইন্যান্সে নিলে ওটাও অইবো, আর ক্যাশে নিলে একটু নেগোশিয়েবল অইবো আর। তো ইটা অইছে BS6-র গাড়ি। BS6 optional. তো আমরা বোলেরো আপনারারে দেখাইলিছি, এখন আমরা যাইমুগি ঠিক বেলেনোত। বেলেনো ইটা কিলা কিতা অইবো প্রাইস? বেলেনো ইটার প্রাইস বলতে ইটা আজকে এখন ডেলিভারিও আছে, এখন তারাও আই গেছে, তারা নেবাত, বুঝছইন? মানে ডেলিভারি আছে? আজকে ডেলিভারি আছে, ইগুয়া মানে ওটার লাগিও সামনে রাখা, ইটা আজকে ডেলিভারিও, ইটা i10টাও আজকে ডেলিভারি আছে, ও আমার দাদা তারা আছে, নয়। তো এবার তো আমরা পরে দেখাই ডেলিভারিটা, আগে আমরা গাড়িগুলা দেখাইলাই। ইটা কিতা গাড়ি? ইগু আছে মহেন্দ্র টিউভি, বুঝছইন নি? ইটার রেট আপনার পড়বো 5 লাখ টাকা অইবো ইটা। 5 লাখ টাকা? 5 লাখ টাকা অইবো ইটা। 5 লাখ অইলে মানে আমি ফাইন্যান্স টাইন্যান্স সব করিয়া দিমু 5 লাখে। ইটার লগে মোবাইল, ফুল ট্যাঙ্কি তেল থাকবো, যে আইবো আপনার ভিডিও দেখিয়া। আর বাদ বাকি ইগুলা যতগুলা আর মানে পেট্রোল গাড়ি যতগুলা আছে, ইটার লগে আরো 6 মাসর ওয়ারেন্টি দিয়া দিমু। আচ্ছা, আচ্ছা, বুঝছইন নি? আচ্ছা, পেট্রোল গাড়ি, ডিজেলও দেওয়া যায় না, পেট্রোল সবটাত আমি 6 মাসর আচ্ছা, তো এখন অইছে কি আমরা এল্টোত আই? ইটা অইলো 2025-র Alto K10 VXI, বুঝছইন নি? ইটা মানে 5 মাস অইছে গাড়ির, 7,000 কিলোমিটার রান করছে মাত্র। গাড়ির 7000 kilometre. 7000 kilometre run, 6 মাস হইছে গাড়ির বয়স। এটা যদি কেউ নেয়, এটা নিলে 5 লাখ আনতে পারবে। ক্যাশ 5 লাখ? ক্যাশ 5 লাখ। Down payment? Down payment এটাতে 1 লাখ দিলে হয়ে যাবে। মাত্র 1 লাখ টাকা আপনি পাইলারা হোয়াইট কালারের এল্টো, তার মানে ডাউন পেমেন্ট দিয়া। এটা Alto K10 VXI। হি সাইডে আরেকটা আছে আপনার বলেরো, এটাও BS6-র। এটা আপনার আছে BS6 optional, কিন্তু full top model গাড়ি, 2022-র মডেল। এগু যদি কেউ নেয়, 8 লাখ 20 হাজার টাকা পর্যন্ত রাখা যাইব লাস্ট। এটা যদি কেউ নেয়, নিতে পারবো, ফাইন্যান্স হইব, ক্যাশ দুইটাই অ্যাভেলেবল হইব। ডাউন পেমেন্ট কত দেওয়া লাগবো? ডাউন পেমেন্ট 1.5 লাখ টাকা দিলে হয়ে যাবে এটা। মাত্র 1.5 লাখ টাকা দিলে ইলা এখান white colour Bolero আপনারা পাইলিতরা, তার মানে ডাউন পেমেন্ট দিলে BS6-র Bolero, bumper to bumper okay, bumper to bumper fresh. চলেন আমরা নেক্সট গাড়িত যাই। তো বর্তমানে আমি আরো একটা হোয়াইট কালারের গাড়ি দেখাইমু, এটা হইছে কিতা, ইগনিস মনে হয়? ইগনিস, ইগু 2021-র মডেল, কেউ যদি নেয় এটা 4.5 লাখ দিলে নিতে পারবো। 4.5 লাখ টাকা দিলে? 4.5 লাখ দিলে ইগনিস 21-র মডেল পাইলিব। আমার ভিডিও দেখে যদি কোনো দর্শকে নেন, ডাউন পেমেন্ট কত টাকা হইব? ডাউন পেমেন্ট 1 লাখ টাকা দিলে হয়ে যাবে। মাত্র 1 লাখ টাকা দিলে ইগনিসর মালিক আপনি, তার মানে ডাউন পেমেন্ট দিলে। আপনারা কিন্তু মাত খেয়াল করবা, আর খেয়াল করি কিন্তু আইয়া গাড়ি নিতে লাগবো, ঠিক আছে? হয়, মানে মাত্র মডেল কিতা, কিলা কিতা এগু? এটা Ignis delta model, বুঝছো নি? আচ্ছা, এটা হইছে কি বলেরো? এটা হইলো Bolero power plus ZLX। এটা হইলো 2018-র মডেল। কেউ যদি ইগু নেয়, ইগু 6 লাখ 20 হাজার পর্যন্ত রাখা যাবে। আর আমার যদি কোনো দর্শকে ভিডিও দেখি আইন? ভিডিও দেখি আইলে তো অফার সফার সব থাকবো আপনার। কই আইতে লাগবো? অ্যাড্রেস উড্রেস, নাম্বার? এটা তো হাইলাকান্দি bypass king motor লোকেশনও মারলেও পাইবা, প্লাস এখানে আইলেও একটা মানে শোরুম দেখতেও পাইবা। আচ্ছা, ডাউন পেমেন্ট কত টাকা দেওয়া লাগবো আপনারে? এটা 1.5 লাখ টাকা দিলে হয়ে যাবে। মাত্র 1.5 লাখ টাকা দিলে ইলা এখান বলেরোর মালিক আপনি, তার মানে ডাউন পেমেন্ট দিলে। আপনারা কিন্তু মাত খেয়াল করবা। চলেন আমরা নেক্সট গাড়ি যাই গিয়া, আপনারা নেক্সট গাড়ি দেখাই। আর এটা হইছে কিতা? এটা হইলো সেলেরিও 17-র মডেল গাড়ি। এখান 2017-র সেলেরিও। এখান যদি কেউ নেয়, এখান 3 লাখ 20 হাজার হইব। Celerio? Celerio. Mileage কিলা কিতা এটার? এটার মাইলেজ 18-19 ওরকম হইব। কোনো ধরনের কোনো অ্যাক্সিডেন্ট, কোনো ইস্যু আছে? এটা কোনো ইস্যু নাই, কোনো গাড়িতে। Bumper to bumper fresh? Bumper to bumper পুরা। কোনো যদি অ্যাক্সিডেন্ট, কোনো ইস্যু বার হয়ে যায়? ইস্যু বার হয়ে গেলে মানে গাড়ি পুরা ফ্রি দিলে। ফ্রি দিলে? গ্যারান্টি সহ? গ্যারান্টি পুরা। কইছইন যদি কোনো ধরনের কোনো যদি অ্যাক্সিডেন্ট বার হয়ে যায়, কোনো যদি আপনারা খুঁত পাইলাও, গাড়ি ফ্রি দিলাইবা, এর থেকে বড় গ্যারান্টি কিতা আছে? এটা ডাউন পেমেন্ট কত টাকা দেওয়া লাগবো? এগুর ডাউন পেমেন্ট 1 লাখ টাকা হইব। মাত্র 1 লাখ টাকা আপনারা সেলেরিও VXI পাইলিতরা, তার মানে ডাউন পেমেন্ট দিলে। আপনারা কিন্তু ভিডিও ভালা করি খেয়াল করি আইবা, কারণ পরে আমরারে কিছু কমেন্টও কইবা না, এটাও কিন্তু বারবার আপনারা সাবধান করি দিয়ার। চলো নেক্সট গাড়িত যাই, এটা হইছে সুইফট। এটা হইলো সুইফট VXI, 2021-র মডেল। এখান 5.5 লাখ টাকা পর্যন্ত রাখা যাইব। ফাইন্যান্স, নাম transfer, insurance on road করিয়া দিমু, মোটামুটি সব কিছু আমরা করিয়া দিমু, 5.5 লাখ পর্যন্ত রাখা যাইব। কত ইংরেজির গাড়ি, কিলা কিতা মডেল? এটা 2021-র VXI model এখান। কতখান রান করছে এখানে? এখানে রান হইলো 34 হাজার মনে হয়। 34 হাজার রান। 34 হাজার রান আছে। তো আমরা যদি কোনো দর্শকে ভিডিও দেখি আইন বা নম্বর কল করি আইন, তে ডাউন পেমেন্ট কত টাকা পড়বো এটার? এটা 1 লাখ টাকা দিলে হয়ে যাবে। 1 লাখ টাকা ডাউন পেমেন্ট দিলে হয়ে যাবে। 1 লাখ টাকা ডাউন পেমেন্ট দিলে। মাত্র 1 লাখ টাকা দিলে ইলা একটা হোয়াইট কালারের সুইফটর মালিক আপনি, তার মানে ডাউন পেমেন্ট দিলে। চলেন আমরা নেক্সট গাড়ি দেখাই, কারণ গাড়ির কালেকশন বেজান আছে, আপনারা ভিডিও লম্বা না করি শর্টকাট করি দেখাইয়ার। আপনারা যারা যারা আমরারে কমেন্ট করেন গাড়িগুলা দেখতা, এর লাগি শর্টকাট ভাবে আপনারা গাড়ি দেখাইয়ার। ও হইছে কি K10 মনে হয় এটা? এটা না, এটা অ্যাল্টো 800 LXI, এটা 2017-র মডেল গাড়ি। এখান যদি কেউ নেয়, 2 লাখ 20 পর্যন্ত রাখা যাইবে। LXI গাড়ি, একদম ফ্রেশ গাড়ি আছে। এটা মানে bumper to bumper fresh? Bumper to bumper. কোনো নিয়ে আমার দর্শকে কোনো নিয়ে কাজ কাম কিচ্ছু করানি আছে নি? মানে কোনো কাজ নাই গাড়ি। পুরা ফ্রেশ গাড়ি? পুরা ফ্রেশ গাড়ি আছে। তো এটা ডাউন পেমেন্ট কত টাকা আইবো? এটা ডাউন পেমেন্ট মোটামুটি 70 হাজার দিলে হয়ে যাবে। মাত্র 70 হাজার? মাত্র 70 হাজার। মাত্র 70 হাজার টাকা অ্যাল্টো এখান পাইলারায়, মাত্র 70 হাজার। তার মানে ডাউন পেমেন্ট দিলে, খেয়াল করবা। চলো নেক্সট গাড়ি দেখাইয়ার। ও হইছে গিয়া তোমার white colour Alto. White colour Alto 2021-র, এটা তোমার 3.5 লাখ টাকা হইব। এখান 3.5 লাখ টাকা হইব, বুঝছেন নি? 3.5 লাখ টাকা হইব। 3.5 লাখ টাকা হইব। যদি রয়্যাল 24 ব্লগ দেখি কোনো দর্শক আইন? দর্শক আইলে তারার লাগি তো মানে অফার যেগু কইয়া দিছি, এগু আপনার দর্শকর লাগিও খালি থাকবো। খালি দুর্গা পূজার লাগি অফার থাকবো? খালি দুর্গা পূজা অবধি ই অফার। লগে লগে মোবাইল লইয়া দিবা কি গাড়ি লইলে? গাড়ি লইলে মোবাইল লগে লগে, মানে মোবাইল। এখন মাত আছে 10 হাজার টাকার মোবাইল দিবা না 20 হাজার টাকা দিবা, একটা তো আমরা আইডিয়া তাই অ্যান্ড্রয়েড দিবা না আইফোন দিবা? না, না, অ্যান্ড্রয়েড দিয়া দিবা। অ্যান্ড্রয়েড দিয়া দিবা। তো আমরা ওখানে প্রাইস হয়, প্রাইস কত টাকা আইবো এখানে? এটা 3.5 লাখ হইব, 1 লাখ ডাউন পেমেন্ট, 80 হাজার পর্যন্ত ডাউন পেমেন্ট দিলে এটা নিয়ে নিতে পারবো। আচ্ছা, আমার যদি কোনো দর্শকে আমার ভিডিও দেখি আইন, তে ডাউন পেমেন্ট কত টাকা দেওয়া লাগবো? এটা ডাউন পেমেন্ট 80 হাজার টাকা দিলে হয়ে যাব। মাত্র 80 হাজার টাকা দিলে হোয়াইট কালারের অ্যাল্টোর মালিক আপনি, তার মানে ডাউন পেমেন্ট দিলে মাত কিন্তু খেয়াল করবা। চলুন আমরা নেক্সট গাড়ি দেখাই, অমনি ভ্যান মনে হয়। অমনি ভ্যান, ইটা তো স্কুল টিস্কুল বা মানে জিওত লাগে, কেউর বড় ফ্যামিলি অইলে মোটামুটি ভ্যান মানে কইনা কান্দিত আমি কইছি না আগর ভিডিওত, ইটা তো মিলিয়ন জাগে কওয়ার বাদে, বুঝছো না? কইনা কান্দিত মোটামুটি গাঞ্জা লইয়া যাওয়া যায়। গাঞ্জিয়া যাওয়া যায়। এই ভ্যান দুইটা আছে, এগু অইলো 17-র, হিটা 18-র মডেল। এগু অইবো আপনার 2.30 আর হটা অইবো 2.5 লাখ টাকা। আচ্ছা, ইটা কত মডেল কইছিলা? 18 মডেল ইটা? ইটা 17-র, হটা 18। হটা 18 মডেল। আচ্ছা, তে ভ্যানর আমরার প্রাইস কত টাকা আইবো? ইখান আইবো 2,30,000 টাকা। আর এমনি ডাউন পেমেন্ট কত টাকা আইবো? ডাউন পেমেন্ট কেউ যদি 70,000 দেয় তে। Bumper to bumper fresh. Bumper to bumper. চলেন আমরা নেক্সট গাড়ি যাই গিয়া, নেক্সট গাড়ি গিয়া দেখাই। ইটা অইছে কি অমনি ভ্যান, 2018 মডেল গাড়ি, ইটা bumper to bumper fresh, পুরা চাইরো তরফ আপনারা দেখতা পারবা পুরা ওকে, কুনু কাজ কাম করাইর নাই নিয়া। আপনারা যারা যারা আমরার ভিডিও দেখি আইবা, গ্যারান্টি সহকারে তাইন কথা কইতরা, গ্যারান্টি সহকারে আপনারা ইখান থাকি গাড়ি কিনতে পারবা। আচ্ছা, ইটার প্রাইস কইলাম না, ভ্যান অমনির? ইটার অমনির প্রাইস অইলো, ইটা অইবো 2.5 লাখ টাকা। ওটা 2.5 লাখ টাকা? 2.5 লাখ টাকা। ডাউন পেমেন্ট দিলে? ডাউন পেমেন্ট দিলে 70 উত্তর দিলে অই যিবো। 70 তো দিলে অই যিবো। জি, 70,000 দিলে। আচ্ছা, এখন আমরা ওখানো আই, ইখান কিতা গাড়ি, রেড কালারর? ইখান রেড কালার অইলো সেন্ট্রো ইটা, বুঝছো নি? সেন্ট্রো। ইটা 2021-র মডেল গাড়ি, গাড়ি একদম ফ্রেশও আছে, কিন্তু গাড়ির রেট অইবো আপনার 4 লাখ টাকা অইবো। 4 লাখ টাকা অইবো। 4 লাখ। যদি কোনো দর্শকে আমার ভিডিও দেখি ডাউন পেমেন্ট দিতে চাইন, তে কত টাকা দিতে লাগবো? 1 লাখ টাকা দিলে অই যিবো। 1 লাখ টাকা দিলে অইবো। 1 লাখ টাকা দিলে অইবো। মাত্র 1 লাখ টাকা দিলে আপনে সেন্ট্রো লাল কালারর পাইবা। তার মানে ডাউন পেমেন্ট দিলে। চলুন আমরা নেক্সট গাড়ি যাই গিয়া, নেক্সট গাড়ি দেখাই। আর ইটা কিতা গাড়ি? ইটা অইলো Wagon R new model. আচ্ছা। ইটা 2021-র মডেল, ইটা আপনার 4.80 অইবো, 4,80,000 টাকা। আর bumper to bumper fresh? Bumper to bumper fresh আছে, প্লাস ইটা যদি কেউ নেয়, 1 লাখ টাকা ডাউন পেমেন্ট দিলে 1 থাকি 1.5 লাখ টাকার ভিতরে অই যিবো ইটা। মাত্র 1 লাখ টাকা দিলে হোয়াইট কালার ওয়াগনারর মালিক আপনে। আমি ইলা দাবড় মারার বাদে গাড়ি পর্যন্ত সেফা অই যায়। যারা শোরুমো যায়, গাড়ি একখান দুখান সেফা করি আয়, আপনারা কিন্তু খেয়াল করবা ডাউন পেমেন্ট দিলে। চলো, ইটা মানে bumper to bumper fresh আছে তো, কুনু কাজ কাম কুনতা করাইর নাই? কুনু গাড়িত কুনু কাজ নাই। আমার যদি দর্শকে মনে করেন ত্রিপুরা থাকি, ধর্মনগর থাকি ভিডিও বা শিলচর থাকি দেখি আইন, কুনু ধরনের কুনু অফার দিবা নি, তো দূরই থাকি আইলে? দূরই থাকি আইলে ইটা আমি একটা অফার আলাদাভাবে ইটা দিয়া দিমু। আর দুর্গা পূজার লাগি তো আছেউ মোবাইল। দুর্গা পূজার লাগি। চলেন আমরা নেক্সট গাড়ি দেখি, এখন কিতা দেখাইতাম? অ্যাল্টো K10 দেখাইলে না? ইটা K10, ইটা বুকিং অই গেছে, ইটা বুকিং, ইটাও বুকিং, বুঝছইন নি? অ্যাল্টো K10ও বুকিং, সুইফটও বুকিং। সুইফটও বুকিং। মানে এই দুই গাড়ি আমরা আপনারারে দেখাই না, ভিডিও বড় করার কাম নাই, বর্তমানে এই দুইটা বুকিং। চলেন আমরা পরবর্তী গাড়ি দেখাইবার চেষ্টা করি। আর ইটা তো দেখিয়ার মানে সুতা উতা লাগাইল আছে, ফিতা উতা, মানে ইটা কিতা বুকিং বুকিং নি? না, ওই, ইটা না, না, ইটা বুকিং না। ইটা বুকিং না। আচ্ছা, তো ইটা আমরা দেখাইলে আমরা কাস্টমার যারা আছইন এরারে, ইটা কিলা কিতা অইবো প্রাইস? ইটা 3.5 লাখ অইবো, 2021-র মডেল গাড়ি। 2021-র মডেল? 2021-র 3.5 লাখ পর্যন্ত ইটা জিও করা যাইবো। আমার যদি কুনু দর্শকে মনে করেন আপনারারে কল দিয়া আইন, তে কত টাকা ডাউন পেমেন্ট দেওয়া লাগবো? ইখান ডাউন পেমেন্ট 80,000 দিলে অই যিবো। মাত্র 80,000 টাকা দিলে ইলা এখান হোয়াইট কালার এল্টোর মালিক আপনে। তার মানে ডাউন পেমেন্ট দিলে আপনারা কিন্তু মাত খেয়াল করবা, খেয়াল করি আইবা, পরে খালি তারারে ফোন করি ডিস্টার্ব দিবা না, যারা গাড়ি লইতে না, যারা লইবা ভালা করি দেখবা ভিডিও। চলো নেক্সট গাড়ি দেখি, ইটা অইছে কি কিতা এল্টো 800 মনে হয়। তো 800, ইটাও বুকিং আছে। ইটাও বুকিং? ইটাও বুকিং। মানে ভাই, আমি ভিডিও মারার বাদে অইনো মিলিয়ন, আর মিলিয়ন অওয়ার বাদে আস্তা শোরুমো মানে গাড়ি খালি অই যায়, এরপরে তারা গাড়ি আনি কালেকশন করতে সময় 3 মাস সময় লাগি যায়। জি, জি। প্রায় 3 মাস ধরে ভিডিও বানাই আর। জি, জি, জি। তো ইখানো আপনারা দেখতে পারছেন, কালেকশন প্রায় নাই, সব শেষ অই গেছে। আপনারা দেখতে পারছেন প্রায় দুখান গাড়ি ইখানো অলরেডি কাস্টমার আছইন, তারা লইয়া যাইবা গি, আজকে ডেলিভারি অইবো। তিনখান ইখানো বুকিং। এখন আমরা 4 নম্বর খান কি আপনারারে দেখাই আর, মানে ইখানো ভাই আগুন উড়ের ই শোরুম, আপনারা আইলে কিন্তু আগুনটা নিভাইয়া যাইতে পারবা ইখান থাকিয়া। তো ইটা অইছে বেলেনো। ইখান অইলো বেলেনো 2023-র রিসেন্ট মডেল অইবো। রিসেন্ট মডেল অইবো। রিসেন্ট মডেল। ইটাও দৌড়াইছে 13,000 কিলোমিটার। ইটা যদি কেউ নেয় 6.70 পর্যন্ত রাখা যাইবো। ডাউন পেমেন্ট কত টাকা দেওয়া লাগবো? ডাউন পেমেন্ট 1.5 লাখ টাকা দিলে অই যাইবো ইটা। মাত্র 1.5 লাখ টাকা দিলে ইলা এখান বেলেনোর মালিক আপনে, মাত্র 13,000 রান করছে, তার মানে ডাউন পেমেন্ট দিলে আপনারা কিন্তু মাত খেয়াল করবা। তো প্রায় আমরা শোরুমর আরো বেজানো গাড়ি আছে, আমরা ভিডিও বেশ বড় করা যাইয়ার না, ডাইরেক্ট যাইমু ডেলিভারিত। যারা যারা বর্তমানে গাড়ি নিতা আজকে, তারারে অভিনন্দন জানাই গিয়া। চলেন আপনার লগে আবার হনো দেখা অর। তো আমরা বর্তমানে কিং মোটর থাকিয়া যেটা গাড়ি ডেলিভারি অইবো, ছোট ছোট বাচ্চা দুইজন আমরা সামনে দেখতে পারবা। আজকে তারা কিন্তু খুব খুশি, একটা গাড়ি তারা কিনতে পারছইন। ইখানো কে কিনছইন না কিনছইন আপনারারে সম্পূর্ণ আমরা ভিডিও তুলিয়া ধরিয়ার এবং দেখাইবার চেষ্টা করিয়ার। এর আগে আমরা তারারে মাল্যদান করিলিমু। ভাই, আপনারা আজকে যেটা গাড়ি কিনছইন, আমরা কংগ্রাচুলেশন জানাই। আর কোন ভাই কিনছইন আমি এখনো জানি না। তো আমরাও কিনছি। আপনারা কিনছইন? আমরা কিনছি। তো প্রথমে আমি তারারে শোরুমর তরফ থাকিয়া, আমার তরফ থাকি তারারে, মানে শোরুমর তরফ থাকি আমি কংগ্রাচুলেশন জানাই আর যে একটা গাড়ি তারা আজকে মালিক অইতে পারছইন ভাই তারা। তো কিতা কইবা আমার যারা রয়্যাল 24 ফ্যামিলি দেখবা, তারারে কিতা কইবা আজকে আপনারা গাড়ি ব্যাপারে? আপনারা সব রয়্যাল 24 যত ফ্যামিলি আছইন, যত তোমার ইয়ে আছইন, মেম্বার অকল আছইন, তারা সব কইমু কিং মোটরস আও, কিং মোটরস আইলে এখানো বালা বালা গাড়িও আছে, প্লাস তারা ডিসকাউন্টো গাড়ি দেইন, আর তারার ভালা ভালা ফেসিলিটিও আছে, আর তারা যেখান কইন ইখান তারা মাতও রাখইন, ঠিক আছে। আচ্ছা, আমরার পাবলিকে তো জানতে চাইবা যে আপনারা গাড়িখান কত টেকা দি কিনছইন বা কিলা কিতা, আচ্ছা, কিলা কিতা দাম দর হইছে? ইখান মানে এক্স্যাক্টলি দাম কই না, মানে 4 লাখ সামথিং। আচ্ছা। 4 লাখ সামথিং। মানে 4 লাখর আশেপাশে আছে। সামথিং। আচ্ছা, ঠিক আছে। সামথিং। তো এখন বেশি দেরি না করিয়া আমার কামাল ভাই সাবরে কইমু, এই শোরুমর ওনার কিং মোটরর, তাইন চাবি তুলিয়া দিবা তারার আতো। তো আমরা আরো এখান আমরা ছোট মালিকরে দিবার চেষ্টা করিয়ার, দেখইন, গামছা মাল্যদান করিয়ার ছোট মালিক। তো কামাল ভাই সাব, আপনার শোরুম থাকি আমরা আজকে ডাইরেক্ট দেখাইতাম পারি, আমরা রয়্যাল 24 ফ্যামিলিরে যে একটা গাড়ি, আর অন্যদিন তো বেচানো ছিল, দেখাইতাম পারি না, আজকে দেখাইতাম পারিয়ার যে একটা বেলেনো আপনার নিতে 12,000, কিতা কইবা তারার উদ্দেশ্যে? মানে আজকে তো দেখইন, মানে আজকে ইটা একটা ডেলিভারি, ইটা একটা একটু আগে আর একটা গেছে, বুঝছইন না? তো যেহেতু তারা নতুন না, তারা কিন্তু অলরেডি আমার এখান থেকে আরো দুই তিনটা গাড়ি নিছইন, বুঝছইন? দুইটা, ইটা লইয়া 3 নম্বর গাড়ি হই গেছে, বুঝছইন নি? তো তারা মানে নিতরা আইয়া, তারা নেরো তো ভিডিও আর মানে জিও মিলের না, আর এই টাইমে মিলের না, আপনে যেদিন আইন এদিন হয়তো মানে তারা সময় ধরা যায় না। সময় ধরা যায় না। আজকে ঠিক টাইমে তারাও আইছইন, হি পার্টি আইছে, ওটাও মানে ভালা লাগে। ভালা লাগে আর কি। তো আমরার যারা দর্শকে দেখবা, আমার ও ভাইরে জিকাইমু, কিতা কইবা আমার দর্শকে যারা দেখবা, আপনারে তো সবে কংগ্রেচুলেশন দিবা, আপনে গাড়ি লইছইন। Actually, king motors সব থাকি ভালা আমি দেখছি, হ্যাঁ। কিং মোটরসও তারা যেলা কইন ওলাও দেইন, আর তারার ফেসিলিটিও খুব ভালা, তারার রেসপন্সিবিলিটি খুব ভালা। আর তারা যেগু দাম দেইন, অরিজিনাল সব শোরুম থাকি কমে বেচইন তারা। আর তারা কম রানিংর গাড়িও আনইন, কম মাইর খারা গাড়িও আনইন, সব থাকি ভালা তারা। তো অভিনন্দন জানাই আমরা পরিবারর তরফ থাকি, আপনারা একটা গাড়ি আজকে ঘরো লইয়া যাইতে পাররা। আর আমরা এর পরবর্তী আবার আরোখান গাড়ি ডেলিভারি আছে, ওখান আপনারারে আবার দেখাইবার চেষ্টা করিয়ার। তো বর্তমানে আমরা দেখাইমু আরো একটা i20, এখান থাকি কিং মোটর থাকি আজকে কিন্তু ডেলিভারি অর। এখানো যে কাস্টমারে কিনছইন, তাইন আমরার সামনে আছইন। কিং মোটরর তরফ থাকি আমি তানে মাল্যদান করিয়ার। কংগ্রেচুলেশন ভাই, আপনারা আজকে নতুন একটা গাড়ির মালিক হইলা। তো আমরার যারা দর্শকে দেখবা, তারারে কিতা কইবা? না, আমি কইতাম চাইরাম যে আমি তো এর আগেও আরেকটা গাড়ি নিছি, তো এই গাড়িটা তো আমি মানে একটু আরাম পাইছি আর কি। তো অখন এর লাগি আমি ওখানেও গাড়িটা আছে, ওর লাগি আমি কই আরেকটা নিতাম গাড়ি। তো আমি চাইমু যে আপনার গাড়ি মোটামুটি ভালো চলুক, সার্ভিস দিয়া যাক ভালো। না, তারা এখান থাকি গাড়ি নিলে গাড়ি এমনে ভালা চলে, কোনো অসুবিধা না। আমি তো প্রায় বছর দিন হই গেছে আমি গাড়ি চালাইয়ার, আবো পর্যন্ত কোনো অসুবিধা করছে না, আশা এখনো আবো করতো না। আর এর লাগি কই আমি আরো তো দেখছি শোরুম, কিন্তু আমি তো ওখান থাকি লই, কই ওখান থাকি লইলে তারা একটা সাপোর্ট পাওয়া যায়। আচ্ছা, হ্যাঁ। এখন বর্তমানে ঠিক সামনে আমরা দুর্গাপূজা দেখিয়ার, দুর্গাপূজার যারা বর্তমানে গাড়ি কিনতে চাইবা, তারার উদ্দেশ্য কিতা করি কইতে চাইবা? তারার উদ্দেশ্য তো গাড়ি নিলে আমার হিসাবে মানে আমার যতটা আমি আরাম পাইছি কিং মোটর থাকি গাড়িটা নিলে মানে আমরা হাইলাকান্দি ডিস্ট্রিক্টর মানুষর লাগি করিয়ার বেশিরভাগ মানে এখানে একটা তারা এখানে সাপোর্ট পাওয়া যায়। তারার যারা মাত কথা মাতইন যে ভিডিওত এগুলা না, মানে এটা মাত যেটা তারা কইন, এটাও মানে ঠিক আছে, তারা এখানেও মানে আর ভিডিওতে যেটা রিয়েল ওটা। তো আমরা এখন বেশি দেরি করিয়ার না, ভাইরে তো আমি কইমু, কিং মোটরর ওনার আমার কামাল ভাই সাহেব চাবি তুলিয়া দিবা আজকের এই গাড়িটা। কিতা কইবা আপনার এখান থাকি আজকে আমি দেখি দুইটা ডেলিভারি, বর্তমানে তিনটা বুকিং আরো। দুইটা ডেলিভারি, তিনটা বুকিং। বর্তমানে যেহেতু সামনে পূজার মাস, পূজার মাস থাকার কারণে এই মাসও থোড়া বেশি জিও থাকে। আর আজকে তারাও আইছইন, তো আপনেও আইছইন, মানে আবার একলগে সব মিলি গেছে, সব মিলি গেছে। আরো থোড়া ভিডিও লম্বা হই গেছে, বুঝছইন নি? আর মানে ভালা হইছে, একলে সবে মানে মিলিমিশি একটা ভালা লাগছে। আচ্ছা, শেষ মুহূর্তে আমরা তারার অভিনন্দন জানাইলাইছি, তারা আজকে গাড়ি এখানোর মানে মালিক হইছইন। শেষ মুহূর্তে আমার যারা দর্শকে দেখবা, এই যেটা নম্বর আমরা দিয়া দিমু স্ক্রিনো, এই নম্বরগুলা যদি যোগাযোগ করইন, কেউ ভিডিও দেখিয়া আইলে আপনারার লগে যোগাযোগ করি আইতে পারবা। জি, জি, যোগাযোগ করিয়াও আইতে পারবা বা লোকেশনও মারলেও হইব, প্লাস মানে এখানো বাইপাসর এখানো আইলেও মানে এটা পাইবা। এসএস কলেজ থাকি আইলেও একটু সামনে, আর বাইপাসও আইলে এদিকে ঢুকিয়া একটু জায়গা আইতে লাগে। তো আমরা ভিডিও আর বেশ বড় করিয়ার না, আপনারা ওখান কইতাম চাইয়া যদি ভিডিওর মাঝে যদি কোনো ভুল ত্রুটি হইয়া থাকে, মাতো কথার মধ্যে ক্ষমার দৃষ্টিতে দেখবা। আর আজকে এই ভিডিও থাকি আমরা বিদায় নিয়ার, তারার অভিনন্দন জানাইলাম। আজকে দুইটা গাড়ি দেখলা ডেলিভারি হইছে, তিনটা গাড়ি বর্তমানে বুকিং। আপনারার যারার লাগবো এই নম্বরে যোগাযোগ করি আপনারা আইতে পারবা, স্ক্রিনো দেওয়া নাম্বার আছে। আজকে ভিডিও থাকি বিদায় নিয়ার, পরবর্তী কোনো নিত্য নতুন ভিডিও আপনারার লগে দেখা হইব।